우리나라 성인의 40%에서 나타날 만큼 흔한 질환인 코골이를 수술하지 않고도 효과적으로 치료할 수 있는 시술법이 소개됐습니다. 코골이는 일반적으로 여성보다 남성이, 연령대별로는 노년층으로 갈수록 심해지며 보통 40대 중장년층이 가장 높은 수치를 보입니다. 하지만 요즘 비만 인구가 늘어나면서 병적으로 코를 고는 20, 30대가 급증하고 있습니다. 또한 임상적으로는 코를 고는 사람 중에 고혈압, 당뇨병 환자가 많은 것으로 나타났습니다. 일단 코골이라는 것은 수면 중에 호흡장애를 말하기 때문에 수면 중에 호흡장애가 정상인보다 10% 산소가 떨어지면 일단은 심장에 부담이 됩니다. 그래서 가볍게는 혈압, 고혈압이 유발되고요. 그다음에 심장이 부을 수도 있고 부정맥이 유발될 수 있고 돌연사의 원인이 될 수도 있습니다. 또 심장이 망가진 다음에는 바로 뇌에 영향을 줄 수 있기 때문에 일단 경력이 떨어질 수 있고요. 심하면 뇌출혈, 뇌졸중의 큰 원인이 될 수도 있습니다. 그래서 코골이는 소리가 문제가 아니라 심장과 뇌를 망가뜨릴 수 있는 주범이기 때문에 각별히 신경을 써야 될 질환이라고 생각이 됩니다. 심각한 코골이를 앓고 있는 환자들의 경우 그동안 수술만으로 치료하는 사례가 많았습니다. 하지만 이것은 잘못된 발상입니다. 수술로 잠시 효과를 볼 수 있지만 본인의 지속적인 식생활과 수면위생 준수가 뒤따르지 않으면 수술 효과를 극대화할 수 없기 때문입니다. 반면 상기도 양압술은 코 고는 부위의 조직을 일정한 압력의 공기로 지지해 코골이와 수면 무호흡을 예방, 치료하는 방법으로 간단한 원리에 비해 효과가 매우 뛰어난 치료법으로 평가되고 있습니다. 이 치료법을 적용하기 위해서는 사전에 수면다운 검사와 양압 처방 검사를 받아야 합니다. 이후 마스크를 착용하고 수변에 들면 마스크에 형성된 양압 공기가 상기도의 막힌 부위에 일정한 압력을 가해 기도가 막히는 것을 막아줍니다. 상기도 양압술의 치료 효과는 100%라고 볼 수 있습니다. 왜냐하면은 수면 중에 호흡장애 있는 사람한테 호흡을 원활하게 해서 산소를 90% 이상 올려주고 그로 인해서 뇌파가 흥분되는 것을 안정시키기 때문에요. 심장과 뇌에 가는 부담을 100%로 완화시킬 수 있는 유일한 치료 방법이고 미국 수면학회 FDA에서 유일하게 코골이하고 수면무호흡 중에 인증받은 치료는 상기도 양압술만이 인증받은 치료입니다. 그래서 치료 효과는 100%인데 적응하는데 약간의 시간이 걸리기 때문에 저희 수면 전문이나 아니면 수면 클리닉에서 2, 3주의 적응 기간만 거치면 누구든지 사용할 수 있는 치료 도구가 되겠습니다. 돌연사의 원인이 될 수 있는 코골이, 이제 방치하시지 말고 꼭 치료를 받으시기 바랍니다. 메디TV CNN 월드 리포트 박성호입니다. 코골이, 누구나 피곤하면 있을 수 있는 현상이라 생각하기 쉽지만 단순하게 그냥 가볍게만 넘겨서는 안 될 것 같습니다. 다른 질환이 원인이 돼서 나타날 수 있는 경우도 있다고 하니까 심한 코골이가 걱정이 된다면 한 번쯤은 진단을 받아보시는 게 좋을 것 같습니다.